용사의 이름을 모르는 사람은 없었다. 마왕을 쓰러뜨리고 함께 쓰러진 그 이름은 이 대륙 어느 구석에서도 전설로 남아 있었다. 그리고 방랑자는 그 전설이 태어난 마을에 발을 들였다. 마을은 활기차 보였다. 하지만 방랑자는 느꼈다. 어딘가 목소리를 잃어버린 것 같은 공기를. 마을 안쪽에 작은 술집. 방랑자는 맥주 한 잔을 시키고 한켠에 자리를 잡았다. 무대 위에는 악기를 정리하는 음유 시인이 있었다. 황금빛 머리카락, 흰 드레스. 방랑자는 그녀를 바라보며 조용히 기다렸다. 음유 시인이 연주를 시작했다. 그녀의 목소리는 맑고 아름다웠다. 하지만 노래는 북쪽 상인의 모험 이야기였다. 그 다음은 어느 항구 도시의 사랑 이야기였다. 용사의 이름은 한 번도 나오지 않았다. 공연이 한창인 사이 방랑자는 옆자리 손님에게 조용히 물었다. 용사님의 고향 마을이라고 들었는데 오늘 공연에는 그분의 이야기가 없군요. 옆자리 젊은 상인이 얼굴을 굳히며 주변을 살폈다. 그리고 낮은 목소리로 말했다. 쉿, 조용히 하세요. 그 노래는 이제 아무나 부를 수 없어요. 무슨 말씀이신지요? 중앙대륙 음유시인 길드. 거기서 용사님 일대기의 공연권을 통째로 사버렸거든요. 허가 없이 부르면 고벌당합니다. 악기도 압수되고. 방랑자는 잠시 말이 없었다. 젊은 상인은 맥주잔을 내려다보며 계속 말을 이었다. 저도 사실 용사님 이야기를 듣고 싶어서 일부러 이 마을까지 왔거든요. 고향 마을이라면 분명 들을 수 있을 거라 생각했는데 정작 고향에서도 못 듣게 될 줄은 몰랐습니다. 공연이 끝나고 방랑자는 술집 문 밖에서 음유 시인을 기다렸다. 잠시 후 흰 드레스의 엘프가 문을 열고 나왔다. 두 사람의 눈이 마주쳤다. 아름다운 공연이었습니다. 한 가지 여쭤봐도 될까요? 이 마을은 용사님이 나고 자란 곳이라 들었는데 당신은 그분을 아십니까? 음유 시인의 표정이 변했다. 아주 짧게 무언가가 흔들렸다가 다시 가라앉았다. 알죠. 어릴 때부터요. 그런데도 오늘 그분의 노래는 없었군요. 부를 수가 없어요. 중앙대륙 음유시인 길드가 공연권을 샀거든요. 제가 이 마을에서 노래를 계속하려면 그분 이야기는 꺼내서도 안 됩니다. 방랑자는 조용히 그녀를 바라봤다. 그녀의 목소리엔 분노도 눈물도 없었다. 그저 오래된 체념이 있을 뿐이었다. 그분은 제 친구였어요. 어릴 적에는 그냥 동네 꼬마였는데 제가 노래를 가르쳐줬거든요. 박자도 못 맞추던 아이가 용사가 되다니. 그녀는 잠깐 웃었다. 오래된 기억이 스쳐간 것처럼 짧고 조용하게. 그래서 더 이상한 거예요. 그 아이 이야기를 제가 못 부른다는 게. 다음 날 아침, 방랑자는 마을을 떠나기 위해 출구 쪽 길로 걸었다. 그때였다. 호해요, 호해! 중앙대륙 음유시인 길드 파산! 길드장 대국민 사과 기자회견! 방랑자는 발걸음을 멈췄다. 소년에게서 신문 한 장을 받아들었다. 중앙대륙 음유시인 길드, 계속된 적자 운영, 용사 공연권 독점 사업 실패로 전면 파산, 길드장 오늘 오전 사과회견. 방랑자는 사진 속 고개 숙인 남자를 한참 바라봤다. 그리고 신문을 접었다. 그때 바람결에 노래수리가 실려왔다. 마을 어기 작은 개울가에서 돌멩이 던지며 웃던 아이가 있었지. 뛰어다니다 넘어져도 울지 않던 그 작은 아이가 무거운 철갑옷을 몸에 걸치고 세상의 슬픔을 홀로 짊어진 채 돌아오지 못할 길을 떠났을 때 그는 어떤 마음으로 검을 쥐었나. 마침내 소리 높여 부르는 노래, 통제의 사슬을
어제의 그 음유 시인이었다. 마을 광장, 아침 햇살 아래 그녀는 처음으로 그 이름을 노래했다. 방랑자는 마을 입구에 서서 그 모습을 바라봤다. 오랫동안 전설은 누군가의 것이 아니다. 사람들의 기억 속에서 살아있는 것은 어떤 계약서도 어떤 금액도 담을 수 없다. 가장 잘 알고 있었을 자들이 독점하려 했을 때 이미 길은 정해져 있었는지도 모른다. 그리고 그 노래는 결국 자유롭게 세상에 흘러간다. 그리고 방랑자는 다시 자신의 여행을 이어간다.